না, লাস্ট হইও না গো। দেখি দাও, দেখি দাও। আমার বইনে দেখি দাও। ওই মিনা, ওই। আমার বইনে দেখো। লাইট জ্বালাও, লাইট জ্বালাও। ও, লাইটটা জ্বালাও রে, ও বাবা, ও লাইটটা জ্বালাও। যা, যা। যা। যারা দেখো, ওরা আর অন্যরা দেখার সুযোগ দাও, অন্যরা দেখার সুযোগ দাও। আমরা যতটুকু জানলাম যে আপনার ছেলে নাকি অ্যাক্সিডেন্ট করছে, তখন অ্যাক্সিডেন্ট করছে না, আমার ফুয়ার হুন্ডা 2 বছর ধরি বড়। বাড়াইছে কিতা নাই, কোন দিন বাড়াইছে? আমার ফুয়া কোন সময় বাড়াইছে আমি জানি না। 10টার সময় আমার ফুয়া তার ফুড়ি কুলো লইয়া তার বউর লগে মাতিয়া ঘরো গেছে। কোন সুতে ঘরো গেছে, ঘরো গিয়া আবার কাপড় বদলাইয়া কোন সময় তাকে খেয়ে পারে। কালকে রাত্রে 10টা। জিও, আমার ফুয়ার বিন্দু যখন আসর বাদে বারো, তখন নেভি ব্লু গেঞ্জি আর প্যান্ট। পরে আমার ফুয়ারে রাইত 10টা তার ফুড়ি দেখছে হউর বাড়ি গিয়া। দেখিয়া এর বাদে আমার ফুয়ার পিন্দো লাল শার্ট আর লাল প্যান্ট আইলো কোন সময়। আর আমার ফুয়া 4টার সময় ফোন দেওয়া হয়, "আম্মা, আমারে বাঁচাও, আমারে পুলিশে মারে।" আমি কই, "কুনানো?" বলে, "পুলিশ ফাঁড়িত, বন্দর পুলিশ ফাঁড়িত।" ওর সাইডে দিলে আমারে ছাড়ি দিব, মারতো না আর। আমি ওই চাবি লই আইরা। আপনি জিজ্ঞাসা জানে কেনে ধরছে? আমি জিজ্ঞাসি না কিচ্ছু। আমি 4000 দিয়া পাঠাইছি। এর বাদে 5টার সময় গেছে 4000 লইয়া। যাওয়া বাদে কয়, "এ সব ঘুমো।" এর বাদে চাইছইন দেখাইতা। কয়, "না, দেখাই যাইতো নায়, আসামি ঘুমো।" এর বাদে পিছে থাকি মানুষ দুইজনে, চাইরজনে পুলিশে কইছইন, "10টার সময়, 9টার সময় আইও।" পুলিশ যে ধরিয়া আনছে, হে না অইলে আমরা ছাড়তাম পারতাম না। ও পুলিশ আইবো 9টার সময়, আইলে ছাড়বো, তুমি 10,000 লইয়া আইও। এর বাদে আমি 9:30টাত পাঠাইছি 10,000। এর বাদে আমার ঘরে গিয়া হুনন পুলিশ আনতে খালি কানাকানি করে। আমার ঘর, আমি দেখি, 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 দেখি। আল্লাহ, আল্লাহ, আল্লাহ। আসলে মায়ে কিন্তু তান ছেলের লাশ নিতে দিরা না, তান মায়ে কইরা যে বিচার অওয়ার আগ পর্যন্ত তান ছেলের লাশ নিতে দিতা না। দেউকা মায়ে কিন্তু আটকে আছইন, তাইন কিন্তু কান্দিরা, কিন্তু তান ছেলের হত্যাকারী অকলর বিচার তাইন দাবি কররা। রুবেল পাভেল। তুই আমার বড় ফুয়া আছলে রে। তোরে আমি বদলা দিছি। ও আল্লাহ, ও আল্লাহ, তোমার আল্লাহ। ও আল্লাহ, তোমার আল্লাহ। ও আল্লাহ। ও আল্লাহ। আর আমি যদি তোমার লগে অন্যায় করিয়া থাকি রে বা, রায়হান, তুমি আমারে মাফ করো। ওই যে, ওই যে, আরো মাইতে দেখতাম। কত কেরান করে। তার বইনে দেখতাম। ও সোনা বোন, তোমার আইন না, আইন না, আইন না। আমার সোনার পুতরে দেখাও রে। এই পারছো দেখতানি? মামা দেখতানি? আমার সোনার, আমার সোনার পুতরে দেখাও। ও রুবা, তুই আর বাঁচবে না। ও মা, দোয়া করি, আমি জানি তো। আমার ভাইয়ে দিছে না। একটা থাবা আমার ভাইয়ে মারছে না, অত মায়া করে রাস্তা। হকলেও চিনে, জানে, দেখে ভালা। আমার ভাইয়ে আমার অত মায়া করছে। হুরু বইনরে অত মায়া করইন নি মানষে, আমার ভাইয়ে কিতা করছে? আমার ভাইয়ে কুলো লইয়া লইয়া হারছে খেতা থাকতে। আমার মায়ে তো ইয়ারেই থাকি, আমার ভাইয়ে আমারে পালছে। আমার মা। ঠিক আছে, দোয়া করো। কুলো লইয়া লইয়া হারছে। أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ও আল্লাহ, ও আল্লাহ, তোমার আল্লাহ করলাম। আমার বাচ্চারে যারা হিটলার করছে, আল্লাহ, তুমি আর বিচার করো। আল্লাহ, আমার বড় ফুয়া, আল্লাহ, আমার বড় ফুয়া, আল্লাহ, আমার ফুয়া 4টার সময় কইছে, "আম্মা, আমারে বাঁচাও, আমারে তারা মারিলা।" তুমি 4000 লইয়া গেলা, লইয়া গেলা, তখন তার মাঝে কইলো, "10,000 লইয়া আও।" 10,000 লইয়া গেলাম, আর আমার আপনি যাউক্কা, তাহলে একটু নিয়া রেস্ট লউক্কা, রুমো লউক্কা। শান্ত দিন না, আর হইছে না। আমার বাচ্চার কোনো চিকিৎসা হইছে না। আমার বাচ্চার কোনো চিকিৎসা হইছে না। তারা আমার বাচ্চারে নিয়া লাশ মর্গে রাখি দিছে। কই তানরে একটু নিয়া, তানরে একটু উঠাও, আপনি উঠুক্কা আছে গিয়া। গরো নক্কা কি তানরে? গরো রাখো, গরো লিয়া রাখো। এটা গরো নক্কা কি আপনার? আসলে যে দৃশ্যটা কিন্তু একটা, আমরা কিন্তু ভাষায় প্রকাশ করার মতো নায়। মায়ে চাইছলা যে তান ছেলেরে দাফন দিতে দিতা নায়, যে হত্যাকারী যারা আছে তারা হত্যা করে যত সময় না পর্যন্ত বিচার হইছে ততক্ষণ পর্যন্ত তাইন লাশ দিতে দিতা নায়। কিন্তু আসলে মাটি তো দিতেও হইব। ইনশাল্লাহ আমরা এই পরিবারের সাথে আছি। আমরা ইনশাল্লাহ যত সময় আমরা চাইমু যে এই যে পুলিশ সদস্য যারার বিরুদ্ধে অভিযোগ আনা অর, যারা হত্যা করছে নির্মমভাবে এই ভাইরে, রায়হান ভাইরে, সুষ্ঠু তদন্তর মাধ্যমে আমরা প্রশাসনের দৃষ্টি আকর্ষণ করবো, সুষ্ঠু তদন্তর মাধ্যমে যেন এই একটা তদন্ত করিয়া সঠিক বিচারটা এই পরিবারে পায়। ইনশাল্লাহ আমরা পরবর্তীতে আবারও কোনো এক সময় লাইভো আইমু, আবারও এই পরিবারের পাশে আমরা থাকবো। ইনশাল্লাহ কোনো এক সময় লাইভো আওয়ার চেষ্টা করবো এই বিষয় লিয়া। সবাই ভালা থাকবা, জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার ডাক তুমি হুনো না। রায়হান, তুমি আমার ডাক হুনো না। ও রায়হান। বাংলাদেশো বিচার হইল না। সকাল থাকি মিডিয়া আইলো, সকাল থাকি বিচার দিলাম, কিন্তু কোনো বিচার হইল না। সারাদিন বিচার নাই, দেশো বিচার নাই। বিচার পাইতাম না, আমরা বুঝি যাইছি। হাসিনা সরকার হইলে তো আমরা কোনো বিচার পাইতাম না। সারাদিন ধরে কত মিডিয়া আইছে, কত তা আইছে, এখন পর্যন্ত তারা কিচ্ছু উত্তর দিছে না। আমরা ভোট দিই নাই, তার দিকে দিকে আমরা ভোট দিই না। লাইন ধরিয়া ভোট দিছি আমরা। ওটার লাগি নি। ওটার লাগি নি। আপনার বাচ্চা লইয়া যাইতে নাই। আপনার বাচ্চা লইয়া গেল। সরকারের বাচ্চা মারলে আমার বাবা। ওটার লাগি নি, আমরা লাইন ধরিয়া ভোট সরকারের বাচ্চা মারলে আমার ফুয়ারে আমি বিচার পাই না। ও কারণে আমরা বিচার দিছি, আর ও কারণে আমরা ভোট দিছি। আমরা বিচার নাই। ভোটের কারণে এটা দুদিন বাদে বাদে না। দুদিন মরি গেল। আমার ভাইগুর বিচার হইল না, আমি খালি ভোট দিলাম। আমরা কারে ভোট দিলাম অতদিন? এই বাংলাদেশে অতদিন কারে ভোট দিলাম না। আমি যতদিন বাঁচিয়া থাকবো, আমার আত্মীয় স্বজন, আমার আস্তা গোষ্ঠীর কেউ আমরা ভোট দিতাম না, জীবনেও ভোট দিতাম না। এই নি বাংলাদেশের সরকার, আর এই নি বাংলাদেশ। আমার ভাইর বিচার হইল, আমার ভাইর বিচার হইল না রে, আমার ভাইর বিচার হইল না। আয় রে, আমার ভাই যদি বঙ্গবন্ধুর কুন্তা হইতো, আমার ভাইর বিচার। আজ যদি হাসিনা সরকার আমার ভাই হইতো, আমার বঙ্গবন্ধুর কুন্তা বিচার এক রাইতকুর ভিতরে হইল নে। আমার ভাইর বিচার। হাসিনার মা বাপ মরছইন, সকলর বিচার হইছে, তাইন একদিনর ভিতরে হকলতা বিচার করলাইছইন। আজ যদি আমার বোন পুতর কেউ হইতা হাসিনা, সে বিচার হইল নে। হাসিনার কেউ না দেখে আমার বিচার, বোন পুতর বিচার হইছে না। এখন পর্যন্ত কোনো কেউ হইছে না, আমরা ওলা দিয়া দিয়েছি। হ্যাঁ, আমার বোন পুত চুরি করো, ডাকাতি করো। টেকা 10,000-র কারণে আমরারে জানে মারার কুনু কথা নাই।